พี่น้อง โอ้ย ข้อยออนซอนพระเอกเล็ก ธนกิจ หมอลำใจเกินร้อย จั่งแม่นลาวขยันเนาะ ปิดฤดูกาลไปตั้งฮ้านส้มตำพระเอก ส้มตำพระเอก พี่น้องเอ๋ย อ้ายตำบักหุ่งแซ่บเด้อ อยากลองบ่ ตำพระเอกเล็ก ธนกิจ พะนะว่านั่นน่ะ จั่งแม่นขยันให้พี่น้องเอ๋ย สั่งได้เด้อ สั่งได้เด้อ อยู่สำนักงานหมอลำใจเกินร้อยก็ส่งนะครับ สั่งมาเยอะๆเลย เดี๋ยวไปส่งครับ ว่าซั่นว่า ตำพระเอก นี่ไปสั่งลาวเด้ หมอลำใจเกินร้อย บอย ศิริชัย หัวหน้าบอยก็เลยสั่งพี่น้องเอ๋ย แล้วเอาออเดอร์มาให้เบิ่งในมือถือแหม เขาสั่งได้เดลิเวอรี่แหม แล้วก็เอามาให้เบิ่ง สามารถสั่งได้เดลิเวอรี่ได้เด้อ ใครสั่งนะ ใครสั่งนะ พี่บอย พ่อบอยสั่ง พะนะว่านั่นน่ะ แล้วก็ไปส่ง แล้วก็เขียนปี้ถามบอกว่า ขอบคุณที่อุดหนุนร้านตำพระเอก หากประทับใจฝากกด 5 ดาว รีวิวติชม ฝากร้านเปิดใหม่ผมด้วยนะครับ ว่าซั่นว่า หัวหน้าบอยก็เลยถ่ายปี้นั่น แล้วก็ถ่ายอาหาร ส้มตำกับปีกไก่ทอด แล้วลาวก็เขียนว่า ขอรีวิวเด้อ ตำพระเอกแซ่บ แต่ว่าได้หน่อยโพด พะนะว่า ปีกไก่สามปีก ตำบักหุ่งบ่เต็มจานปานใดเด้ลูก แซ่บอยู่แต่แฮ่งได้หน่อยโพด พะนะว่า แต่ลาวก็มาเว้ารีวิวว่า ตำส้มตำหักไปหักมาได้บ่ถึง 30 เปอร์เซ็นต์ ว่าซั่นว่า หน้าก็ลาวก็หน้ายุ่งๆ คือลาวหั่นล่ะพี่น้องเอ๋ย ตาลิโตนซาดอยู่พ่อค้าใหม่น่ะสู ได้บ่ฮอด 30 เปอร์เซ็นต์ พะนะว่านั่นน่ะ แต่ปานนั้นก็ขายดิบขายดีดี เปิดแล้วเปิดแล้ว ตำพระเอกงานแรกแหกหมานไปตำกว่า อยู่อันเขาเจ้าแข่งวอลเลย์บอลกันเนาะ พ่อวิทย์หรือพ่ออีหยังบ่เหมาไปพี่น้องเอ๋ย โอ้ย คนรูปหล่อมาตำบักหุ่งกับเพลงอีพ่อเอ๋ย นอกจากเปิดตำพระเอกแล้ว ยังมีน้ำปลาร้าตำพระเอกนะ น้ำปลาร้าตำพระเอกพี่น้องเอ๋ย ป๊าด มื้อนั้นเห็นไลฟ์สดกับโรงงานเพิ่นอยู่พี่น้อง ขยันขันแข็ง แล้วก็บอกว่าอยากขยันได้ อยากเก่งได้คือจั่งหัวหน้าบอย เคิ่งหนึ่งก็ยังดี พะนะว่า แล้วเขียนว่า ก่อนจะรวยต้องเหนื่อยแหละ สู้ๆ สู้ๆ เด้อ บักหล่า เป็นกำลังใจให้ ปิดฤดูกาลก็บ่อยู่บ่เซา คำเพียงอีพ่อข้อยเอ๋ย แต่ข้อยก็สงสัยอยู่ ข้อยก็เสิร์ชหาอยู่ เอ๊ะ พิกัดตำพระเอกมันอยู่ใดเนาะ พิกัดตำอยู่ใดเนาะ แต่ว่าเขตมหาสารคาม มมส แล้วก็ส่ง สำนักงานหมอลำใจเกินร้อย บ้านอันโนนสะแบง แล้วก็ส่งพี่น้องเอ๋ย เอ๊ะ แล้วฮ้านอยู่หม่องใด พ่อใหญ่อึ่งนี่อยากไปกินนี่ หรือว่าสั่งมาเมืองเลยได้บ่ คำแพงอีพ่อ ส่งเดลิเวอรี่มาฮอดเมืองเลยเนี่ย จากมหาสารคามมาฮอดเมืองเลย น้ำบ่เหลือจักหน่อยเนาะ คว่ำกลางทางเบิด แม่นมาฮอดก็สิแม่นไคเหี่ยพอดี อันมีโอกาสไปทางสารคามสิได้แวะ แต่ว่าอยากฮู้พิกัดซั่นเด้ ผู้ใดฮู้บอกข้อยแน่พี่น้องเอ๋ย จั่งใดก็เป็นกำลังใจให้เด้อ คำแพงอีพ่อ คนฮู้ผู้ดี ขยันให้ เล็ก ธนกิจ ตำพระเอก ปลาร้าตำพระเอก เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ